산과 들이 그림처럼 어우러진 시골 마을의 농사꾼인 시어머니께서 얼마 전 우리 집을 방문하셨습니다. 어머니, 이 비싼 오리를 왜 이렇게 많이 사오셨어요? 산 게 아니라 이웃에게 선물 받은 거란다. 오리 선물에 얽힌 가슴 따뜻한 사연. 올해 초 시어머니가 사시는 마을의 총각에게 베트남 아가씨가 시집을 왔다고 했습니다. 그런데 얼마 전에 말이다, 그 새댁이 만 원짜리 한 장을 들고 우리 집에 찾아왔지 않겠니? 외국인 새댁은 손짓 발짓을 섞어가며 어머니에게 하소연했다고 했습니다. 김장을 담가야 하는데 만드는 법도 모르고 재료도 없고 인정 많은 시어머니가 모른 척 할 리가 없었죠. 절인 배추에 버무리기만 하면 될 정도로 양념을 넉넉하게 만들어주신 시어머니는 김장 담그는 법까지 상세히 설명해줬다고 했습니다. 그러고도 마음이 놓이지 않으셨던 모양입니다. 안 되겠다. 내가 가봐야지. 어디서부터 손을 대야 할지 엄두가 안 나던 차에 시어머니가 방문하셨고 얼마나 좋았던지 새댁이 눈물까지 글썽이더라는 것이었습니다. 당신 며느리라고 여기시고 하나부터 열까지 조목조목 가르쳐주셨다는 시어머니. 그리고 며칠 후 외국인 새댁이 남편과 함께 은혜에 보답하고자 시어머니를 찾아왔다고 했습니다. 저희가 드릴 것은 없고 이건 제가 키운 오리인데 한번 드셔보시라고요. 아주머니 고맙습니다. 국경도 언어의 장벽도 허물어버린 시어머니의 넉넉한 인심. 잘 익은 김치처럼 깊고 시원한 참된 행복의 맛이었습니다. 산과 들이 그림처럼 어우러진 시골 마을의 농사꾼인 시어머니께서 얼마 전 우리 집을 방문하셨습니다. 어머니, 이 비싼 오리를 왜 이렇게 많이 사오셨어요? 산 게 아니라 이웃에게 선물 받은 거란다. 오리 선물에 얽힌 가슴 따뜻한 사연. 올해 초 시어머니가 사시는 마을의 총각에게 베트남 아가씨가 시집을 왔다고 했습니다. 그런데 얼마 전에 말이다, 그 새댁이 만 원짜리 한 장을 들고 우리 집에 찾아왔지 않겠니? 외국인 새댁은 손짓 발짓을 섞어가며 어머니에게 하소연했다고 했습니다. 김장을 담가야 하는데 만드는 법도 모르고 재료도 없고 인정 많은 시어머니가 모른 척 할 리가 없었죠. 절인 배추에 버무리기만 하면 될 정도로 양념을 넉넉하게 만들어주신 시어머니는 김장 담그는 법까지 상세히 설명해줬다고 했습니다. 그러고도 마음이 놓이지 않으셨던 모양입니다. 안 되겠다. 내가 가봐야지. 어디서부터 손을 대야 할지 엄두가 안 나던 차에 시어머니가 방문하셨고 얼마나 좋았던지 새댁이 눈물까지 글썽이더라는 것이었습니다. 당신 며느리라고 여기시고 하나부터 열까지 조목조목 가르쳐주셨다는 시어머니. 그리고 며칠 후 외국인 새댁이 남편과 함께 은혜에 보답하고자 시어머니를 찾아왔다고 했습니다. 저희가 드릴 것은 없고 이건 제가 키운 오리인데 한번 드셔보시라고요. 아주머니 고맙습니다. 국경도 언어의 장벽도 허물어버린 시어머니의 넉넉한 인심. 잘 익은 김치처럼 깊고 시원한 참된 행복의 맛이었습니다. 산과 들이 그림처럼 어우러진 시골 마을의 농사꾼인 시어머니께서 얼마 전 우리 집을 방문하셨습니다. 어머니, 이 비싼 오리를 왜 이렇게 많이 사오셨어요? 산 게 아니라 이웃에게 선물 받은 거란다. 오리 선물에 얽힌 가슴 따뜻한 사연. 올해 초 시어머니가 사시는 마을의 총각에게 베트남 아가씨가 시집을 왔다고 했습니다. 그런데 얼마 전에 말이다,
그 새댁이 만 원짜리 한 장을 들고 우리 집에 찾아왔지 않겠니? 외국인 새댁은 손짓 발짓을 섞어가며 어머니에게 하소연했다고 했습니다. 김장을 담가야 하는데 만드는 법도 모르고 재료도 없고 인정 많은 시어머니가 모른 척 할 리가 없었죠. 절인 배추에 버무리기만 하면 될 정도로 양념을 넉넉하게 만들어주신 시어머니는 김장 담그는 법까지 상세히 설명해줬다고 했습니다. 그러고도 마음이 놓이지 않으셨던 모양입니다. 안 되겠다. 내가 가봐야지. 어디서부터 손을 대야 할지 엄두가 안 나던 차에 시어머니가 방문하셨고 얼마나 좋았던지 새댁이 눈물까지 글썽이더라는 것이었습니다. 당신 며느리라고 여기시고 하나부터 열까지 조목조목 가르쳐주셨다는 시어머니. 그리고 며칠 후 외국인 새댁이 남편과 함께 은혜에 보답하고자 시어머니를 찾아왔다고 했습니다. 저희가 드릴 것은 없고 이건 제가 키운 오리인데 한번 드셔보시라고요. 아주머니 고맙습니다. 국경도 언어의 장벽도 허물어버린 시어머니의 넉넉한 인심. 잘 익은 김치처럼 깊고 시원한 참된 행복의 맛이었습니다.